ভাইসাব, এন টান। কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? আছি মোটামুটি বালা। বালা থাকতা কিলা, গরমর দায় আর রোদির দায় কুনু হানো বারনি যায় রে বা, কইও না, মাতিয়া লাভ নাই, মাথা উতা এমনে ওলা, ও তো ওলা ওলা গায়ে কাঁপের, বুঝছো নি? গরমে হায় রে, কইরায় নি, তা যে গরম পড়ছে। মানষে নি ধান কাটিতা। ইস রে বা, মাতিয়া লাভ নাই, এটা। ওই, ওই, ফোন কই থাকি আউতে? ও, ই কিতা ভাই, ফার্মর মুরগি কু বালতি দেখি। ফার্ম না, ও ফার্ম দেখি, আর গু এখান থাকি আনো। আর মাতিস না, আমার হাজা বেটি অগু জিনছে রোদির মাঝে ফার্মর মুরগ খাইতো। সকাল থাকি মোরে দিস দেন না, ফার্মর মুরগি আনিয়া দিতাম, ফার্মর মুরগি আনিয়া দিতাম। ইয়া মাবুদি, কিতা কও, বউ গরমর মাঝে অন তুমিও বাজার থাকি ফার্মর মুরগ আনাত গেছো নি? কিতা করবায়? হাজা বেটি নু জিনছে, না গিয়া তো নিস্তার নাই। ও, তে ঠিক আছে রে বউ, এর লাগি গিয়া ফার্মর মুরগ লই আইছো। তে ই ফার্মর মুরগ কি বালতিত কেনে? বারে কি জিত্তা কেনে জবো করি লই আইলে না? না, না, কি জাত গরম পড়ছে, মুইও আদাই দি গেছি। ইগু যদি জবো করিয়া লই আইতাম, আইতে আইতে রান্দাত রাস্তা অই গেল নে, বিরান অই গেল নে। রান্দাত রাস্তা অই গেল নে? না, রাস্তাত রান্দা অই গেল নে? কইছি তো। তোমার গরমে দেখি আর হুশ হুশ গেছে গি। আর মাতিয়া লাভ নাই। এক রইদে আর এক আখেরি দেখি। ওই রে বা, দেখরায় নি, ও রোদির মাঝে তোমারে আনাত পাঠাইছইন মুরগ খাইতা। তেনে বিকালে তো গেলে ও কি, বুঝছো না নি? আরে গুলজি, তাজা, তাজা। বা, ইয়া আল্লাহ রে, বউ মুরগ গেছে গি। দেখরায় নি, শক্তি আছে বা মুরগো। না, আতো লওয়া লাগতো না, এগু কসমা মুরগ। ফার্মর মুরগ আতো লইয়া আতা ভাঙ্গি গেলে রে, তোমার বেটিয়ে তোমারে মাতিবা, বুঝছো নি? ফাওয়াত ভাঙ্গি দিব। আচ্ছা রে বা, ও গরমর মাঝে তোমারে কিলা পাঠাইলা তাইন ও মুরগ আনাত ও রোদির মাঝে? বেবাট, কিতা করবায়? হাজা বেটির গজবি পেটে নু জিনছে ফার্মর মুরগ খাইতো। ও রে বউ, দেখরায় নি, হায় বেটি হায় না, ঠিকও আছে রে বউ। আর না, ও গরমর মাঝে তোমারে পাঠাইয়া মুরগ আনাইরা, হি? কেজি কত করি? গরমর সিজন আইছে। অখন আস্তে আস্তে অখন দেখিয়া আরো তারা দাম বাড়াইরা। বাড়াইরা, কত করি আনছো? দুই। 200 করি নি? মা, এতে তো দাম বেশি বা। আর বা 100 টেকা অইলেও আমি ইতা মুরগ আনিয়া খাওরা মানুষ না, আমার ফার্ম খাইলে ক্ষতি করে। আর ইতাত খালি তো অ্যালার্জি আর অ্যালার্জি। ই কইরায় নি রে বউ, ফার্মর মুরগ কি জাত ক্ষতি করে, হ্যাঁ? এরপরে ওইটা তো তোমার বেটিয়ে বুঝরা না, কিতা কও? কিলা ইতা বুঝবো? ফার্ম খাইতে খাইতে বেটিগুর আকল একবারে নষ্ট অই গেছে। ওই, ওই, ঠিকও আছে রে বউ, ইতা ভিটামিন সিটামিন নাই তো, বুঝছো না? ভিটামিন, ও না, ঠিক আছে। দেখরায় নি, ও ফার্ম। আরে মুরগটা মা, এগুর মুরগ যে সুট লাগ দেখরায় নি, সাদা রে বউ। এগুর 2 কেজি নি মুরগ। দেখরায় নি, দেখতে দেখা যায়। ইতা তো খালি রে বা, আমি ইটা খাবাইতে খাবাইতে, বুঝছো নি, আমি গায়রত করিলাই। ইয়া মালিক, ওগু আতো লইয়া দেখ। কচুর লাখান নরম মাংস। ওই, ওই, ইতা তো ফার্ম ফিট খাবাইয়া, ইতারে মে ইয়ো করি থই দিছইন, বুঝছো না নি? আর খালি লুলিত পানি। পানি না, ঠিক আছে রে বউ, অখন কুরদিন অয় না, মাঝে অখন কুরদিন গরমর দিন অস্তা অয় না, কিতা কও? অস্তা অইলে বালা যাইতাম, বেমার সেমার বাদে দেখা গেল খাইলাই, বুঝছো না নি? তেজ আছে রে বউ, ইগু শরীলো, হি? ফাল মারি আমি যাই, ইটা বড় অইবা। ছোট তো অইলে নি ফাল মারি, ইগু তো বড় না নি। মাই গো, ও যে নানি, ইগু 2 কেজি মুরগ নি আর, ও দুইবার খাইবো শেষ। দুইবার খাইবো শেষ। কে দুইবার খাইবো শেষ? বেটি গিয়ে। ইয়া মাবুদ, দুইবারে 2 কেজি খাইলিবা নি? দুইবারে 2 কেজি শেষ। হাজার আই। কইলাম না নি, হাজা বেটি, হাজা বেটি। গজবি পেট। না, ঠিক আছে রে বউ, তো দুইবারে শেষ, আর তুমি খাইতে না মনে হয়? ওই তা খাইয়া কিতা করতাম? না, না, অ্যালার্জিও ঠিক আছে, না, ঠিক আছে রে বউ, তে আর বাদ দেও, আচ্ছা, তে আর যাও রে বউ, ইগু গরমে পাগল অই গেছে, বুঝছো নি? নিয়া আগে ইগু জবো করো। ও, তেরাইন গরমে গেইতা করে, আচ্ছা, তে আর যাও রে বউ, হ্যাঁ? আমি যাই গিয়া রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও।